까붕아! 까붕아 까붕이 빼빼로! 맛있다! 까붕아 까붕이도 먹고 싶어? 까붕이 빼빼로 먹고 싶어? 그럼 언니가 까붕이만의 특별한 빼빼로 해줄게! 짠! 까붕아! 까붕아 까붕이 빼빼로! 짠! 먹어볼까? 맛이 어때? 별로야? 까붕이 안 먹어? 까붕이 빼빼로 안 먹었으니까 언니가 자줄게! 짠! 어머 어머! 까붕아! 너 자식 그렇게 먹고 싶었어? 까붕아 너는 자식 제일 좋아? 까붕아 그래도 빼빼로 배고플 때 꼭 한번 먹어봐 알겠지? 우리 까붕이! 아! 예뻐요! 까붕아! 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 감사합니다.